งามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้ เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ กราบขอบพระคุณครูบาอาจ๋ารย์ตี้เป๋นเจ้าหน้าตี้ประจ๋ำสถานี ตี้ดูแลก๋านออกอากาศเป๋นประจ๋ำตึงวันตึงวันตลอดทุกชั่วโมง อนุโมทนากับท่านผู้อำนวยก๋านสถานี ทุกคลื่นทุกสถานี ตี้เปิดวิทยุหื้อญาติโยม ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญได้ฟังกั๋นเป๋นประจ๋ำทุกเจ๊า หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 11 เดือนตุลาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 12 เดือนเกี๋ยงเหนือ ขึ้น 5 ค่ำ เดือนเกี๋ยงขึ้น 5 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ เวลาตี 5 กับ 6 นาที ต้อนฮับทุกท่านเข้าสู่รายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับญาติโยมต้านตังหลายเป๋นประจ๋ำ ในวันจั๋นทร์ วันปุ๊ด วันผัด วันศุกร์ เว้นวันก๋าน นอกนั้นก็มาปะกั๋นในวันจั๋นทร์ วันปุ๊ด วันศุกร์ ทุกเวลาตี 5 มาปะมาปบกับญาติโยมต้านตังหลาย ณ ตี้สถานีวิทยุแห่งนี้ ก๋านทำหื้อคนอื่นเป๋นมิตร วันนี้จะอู้เถิงเรื่องเกี่ยวกับบริวาร บริวารต่อแถมหน้อย แล้วก็จะมาขึ้นหัวข้อธรรมะตี้ว่าเรื่องเกียรติยศ เกยได้อู้ญาติโยมเขาฟังเมื่อสัปดาห์ตี้แล้ว หลายท่านก็คงจะจ๋ำได้ เรื่องอิสริยยศ บริวารยศ แล้วก็เกียรติยศ ในเรื่องของบริวารยศนั้นนี่ก็ยังบ่จบเตื้อ ค้างแถมหน้อย แล้วก็วันนี้ก็จะมาต่อเรื่องของเกียรติยศ ตลอดสัปดาห์ จะอู้เถิงเรื่องเกียรติยศ ตั้งแต่วันนี้ แล้วก็วันปุ๊ดเมื่อเจ๊า วันผัดเมื่อเจ๊า วันศุกร์ วันเวลามันโวยนะญาติโยม นะ อย่างจัดรายก๋านช่วงตี 5 วันนี้จัดเว้นวันพูกแหมวัน แล้วก็แถมวันก็วันปุ๊ดแล้วนะ ได้จัดวันปุ๊ด แล้วก็วันผัดก็มา แล้วก็วันศุกร์ เผลอกำเดียวบ่ดายก็เสาร์ติดจั๋นทร์ เสาร์ติดจั๋นทร์เนาะ อาทิตย์นี้ก็เป๋นอาทิตย์ก๋างสัปดาห์ ก๋างสัปดาห์ของเดือนตุลาคม เดือนตุลาคมนี่เป๋นเดือนของเทศกาลออกพรรษาเน่อ ศรัทธาญาติโยม ออกพรรษาวันตี้ 21 ตุลา ศีลหน้านี่ก็ 8 ค่ำละ วันตี้ 14 วันนี้วันตี้ 11 ศีลหน้านี่วันพฤหัสบดี เดือนเกี๋ยงเหนือ ขึ้น 8 ค่ำในวันตี้ 14 ตุลาคม แล้วแหมติ๊ด หลังจากนั้นไปแถม 1 สัปดาห์ก็เป๋นวันออกพรรษา ท่านผู้ฟังญาติโยม ตี้ขึ้นหัวข้อว่า ก๋านเยียะหื้อคนอื่นได้เป๋นมิตรนี่ มีอยู่สองวิธี คือวิธีตางโลก แล้วก็วิธีตางธรรม ก็ใจ๊กำตี้อู้ติดปาก แล้วก็ใจ๊กำตี้คุ้นหูว่า วิธีโลกวิธีธรรม หรือว่าโลกวิธีกับพุทธวิธี สองอย่างนี้มีความต่างกั๋นอยู่ คือโลกวิธีก็ใจ๊บังคับคนอื่นหื้อมาฮัก คือกึ๊ดแต่อยากจะหื้อเปิ้นฮักตั๋ว นะ ถ้าเขาบ่ฮัก ก็หาว่าเขาคนนั้นเป๋นคนบ่ดี เลยกึ๊ดหาวิธีตี้จะแก้คนอื่นหื้อมาฮักตั๋ว อันนี้เป๋นวิธีตางโลก ทีนี้แบบพุทธวิธีนี่บ่ใจ้อย่างนั้น นะ เปิ้นปิ้นกั๋นกับวิธีตางโลก เปิ้นหื้อมาแก้ตี้ตั๋วเอง นะ หื้อเป๋นคนตี้น่าฮัก ตางโลกตั้งปัญหาว่า เยียะอย่างใดเขาถึงจะฮักเฮา แต่ตางธรรม อันนี้เปิ้นก็ตั้งปัญหาว่า เยียะอย่างใดเฮาถึงจะเป๋นตี้ฮักของคนอื่น ท่านผู้ฟังตังหลาย มีอยู่สิ่งนึ่ง ตี้เยียะหื้อเกิดบริวาร แล้วก็เยียะหื้อบริวารมีความฮักสนิทสนมบ่จืดจ๋าง นั้นคือน้ำใจ๋ บริวารมาเพราะน้ำใจ๋มี บริวารหนีเพราะน้ำใจ๋ลด บริวารหมดเพราะน้ำใจ๋แห้งแล้ง อันนี้แน่นอนชัดเจน คือน้ำใจ๋ ความโอบอ้อมอารี เป๋นสิ่งสำคัญเกี่ยวกับก๋านสร้างบริวาร เหมือนอย่างตี้ว่า ถ้าเฮากึ๊ดจะเลี้ยงป๋า เฮาก็ต้องมีน้ำ ถ้าบ่มีน้ำ ก็บ่ควรจะเลี้ยงป๋า เลี้ยงอย่างใดมันก็คงบ่ได้ ป๋ามันอยู่กับน้ำ น้ำบ่มีเอาป๋ามาขัง ต๋าย เนาะ ท่านผู้ฟัง ก๋านเลี้ยงบริวารก็ฉันใดฉันนั้น ถ้ากึ๊ดจะมีบริวารก็จะต้องมีน้ำเหมือนกั๋น น้ำใจ๋ น้ำคำ น้ำใจ๋ตี้งดงาม น้ำคำตี้ไพเราะ นะ คนตี้ขาดน้ำใจ๋ คนตี้ขาดน้ำคำ น้ำคำบางทีก็คือกำยกย่องชมเชยพ่อง น้ำใจ๋ก็คือมีเมตต๋า ถ้าขาดน้ำใจ๋ ถ้าขาดน้ำคำ ก็ป่วยก๋าน นะ ตี้กึ๊ดจะมีบริวาร น้ำนักขึ้นก็มีป๋าอาศัยอยู่นัก ต๋ามส่วน ข้อนี้เป๋นธรรมดาของธรรมชาติ แม่น้ำตี้กว้าง แม่น้ำตี้ใหญ่ หนองคลองบึงตี้น้ำกว้างน้ำใหญ่ก็ต้องมีป๋าอาศัยอยู่นัก ในเรื่องของน้ำใจ๋ ก็หื้อกึ๊ดเปรียบเอาคนเดียว ศรัทธาญาติโยม ถ้าเกิดว่าน้ำใจ๋ของเฮาเยือกเย็น บ่กว้างขวาง นะ บริวารตี้ไหนก็จะมานัก ท่านผู้ฟัง ถ้าน้ำใจ๋ลดเหลือน้อย บริวารก็ลด ถ้ามีน้ำใจ๋ตี้เยือกเย็นกว้างขวาง ป๋าก็นัก บริวารก็นัก ถ้าหมดน้ำใจ๋ บริวารก็หมดไป เหมือนห้วยหนองคลองบึงตี้น้ำเหือดแห้งไป จะหื้อป๋ามาว่ายอยู่บนดินตี้แห้ง ดินตี้แตกระแหง มันก็ยากลำบาก อย่างตี้ยกบทกลอนขึ้นมาเป๋นข้อควรจ๋ำไว้ว่า บริวารมาเพราะน้ำใจ๋มี บริวารหนีเพราะน้ำใจ๋ลด บริวารหมดเพราะน้ำใจ๋แล้ง ต่อไปจะมาอู้เถิงเรื่องเกียรติยศ เกียรติยศก็คือจื้อเสียง จื้อเสียงนั้นเกิดขึ้นจากความดี บ่ใจ้จื้อเสีย แต่เป๋นจื้อเสียง ภาษาบาลีว่ากิตติ ความหมายเหมือนกั๋นกับเกียรติ แต่ตี้นี่บ่ได้ใจ๊แถมกำนึ่งว่ากิตติศัพท์เนาะ ท่านผู้ฟังญาติโยม กิตติศัพท์ก็คือจื้อเสียงเล่าลือ เปิ้นกล่าวขาน เปิ้นอู้เถิง แต่ต้องไปในตางความดีตวยนะ ของใผคนใดคนนึ่งน่ะ เปิ้นฮ้องว่ากิตติศัพท์นะ ความดีตี้ทำหื้อเกิดจื้อเสียงเล่าลือนั้น เป๋นก๋านบำเพ็ญประโยชน์ อย่างเป๋นนักเฮียนก็เฮียนเก่งอี้เนาะ เป๋นคนหมั่น คนขยัน ซื่อสัตย์ ซื่อตรง หมายเถิงความดีทุกอย่างอะ ตี้ทำไปแล้วเกิดก๋านชมเชย เกิดก๋านยกย่อง มีคนอู้เถิงความดีเหล่านั้น ใผทำความดีจ๋นมีคนชื่นชม หรือว่ามีคนอู้เถิง ว่าเป๋นคนตี้ดีอย่างนั้นอย่างนี้ เปิ้นฮ้องว่าเป๋นผู้มีเกียรติ ถ้าใผไปทำได้อย่างนี้ เปิ้นก็ฮ้องว่าได้เกียรติ คนมีเกียรตินี่ เป๋นตี้ฮู้กั๋นว่า เป๋นคนตี้มีความดีอยู่ในตั๋ว เปิ้นฮ้องว่ามีแสงสว่างในตั๋ว นี่เนาะ ก็เลยเป๋นตี้เคารพนับถือของคนอื่น ในเรื่องบริวารยศก็ว่ามาแล้ว บางท่านอาจจะนึกหนักใจ๋ในก๋านตี้จะยึดน้ำใจ๋ของบริวารไว้ได้ แล้วก็เป๋นเรื่องหนักแต๊ๆ เพราะว่าจะต้องมีอามิส มีสิ่งของปอตี้จะเผื่อแผ่ ตี้จะแบ่งปั๋นหื้อกับบริวารเหล่านั้น ครั้งแล้วครั้งเล่า ซึ่งเป๋นก๋านยากตี้เฮาจะทำได้อย่างนั้น บริวารบางคน บริวารบางกลุ่ม ก็ผูกใจ๋กั๋นไว้ด้วยอามิส ด้วยสิ่งของ เมื่อหมดอามิสสิ่งของก็เหินห่างไป แต่ยังมีแหมหนตางนึ่ง ซึ่งยึดเหนี่ยวจิตใจ๋บริวารไว้ได้ ยึดเหนี่ยวได้ดีกว่า แล้วก็ดีแนบเนียนกว่าก๋านผูกกั๋นด้วยอามิส ด้วยสิ่งของ วิธีตี้ว่านี้ คือก๋านสร้างเกียรติยศหื้อเกิดขึ้นในตั๋ว หื้อบริวารเกิดความเคารพนับถือ ปู๋จาด้วยจิตใจ๋ วิธีนี้เป๋นวิธีตี้ได้ผลดีเกินคาด อย่าว่าแต่หมดอมิตรเลย แม้แต่เสียชีวิตไปแล้วก็ยังมีคนเคารพนับถือ มีคนยกย่องปู๋จา มีคนกึ๊ดเถิง ท่านผู้ฟังญาติโยม ต้านสาธุชนตังหลาย ก็คงจะนึกตั๋วอย่างขึ้นมาได้ เปื้อจะเอามาประกอบยืนยันในกำอู้ตี้ว่ามา ก็มีคนจ๋ำนวนนักเนาะ ตี้ปากั๋นกราบไหว้ยังองค์พระพุทธปฏิมา พระพุทธรูป ถึงแม้จะชำรุดแตกหัก บางครั้งมีก้าเศียรนะ บางครั้งก็มีเศียรบ่มีตั๋วองค์พระ บางครั้งก็มีตึงเศียรมีองค์พระ บ่มีพระหัตถ์ บ่มีพระบาท พระธาตุเจดีย์ อย่างของวัดเจดีย์หลวงเนี่ยมีเกิ่งเดียว นอกนั้นก็ปรักหักพังไป บ่มีความสวยงามเหลืออยู่นะ ท่านผู้ฟังตังหลาย อันนั้นก็เป๋นเพราะว่าสิ่งเหล่านั้นแฝงไว้ในพระเกียรติคุณของพระพุทธเจ้า ซึ่งเป๋นเจ้าของพระพุทธศาสนา พระพุทธบาทสระบุรี พระธาตุพนม นครปฐม พระปฐมเจดีย์ เจดีย์มหาธาตุนครศรีธรรมราช เจดีย์วัดวาต่างๆ ปูชนียสถานเหล่านี้ ดอยสุเตพ ดอยตุง พระธาตุศรีจอมตอง พระธาตุหริภุญชัย พระธาตุลำปางหลวง พระธาตุจ้อแฮ แจ้แฮ้ง ก็เป๋นตี้ดึงดูดจิตใจ๋ของประชาชน หื้อเดินทางไปกราบไหว้สักการะ ปี๋ละหลายๆ หมื่นคน ก็มีเหตุผลอย่างเดียว ก็คือคุณประโยชน์ของเกียรติตั๋วนี้ ว่ากั๋นบ่ฮู้จักจบญาติโยม ท่านผู้สนใจ๋ก็พิจารณานึกเถิง ท่านตังหลาย ความอยากมีเกียรติ หรือว่าอยากได้เกียรติ เป๋นความฮู้สึกจากพื้นเพจิตใจ๋ของคนเฮาเหมือนเดียวกั๋นหมดนะ เหมือนเดียวกั๋นกับความอยากเป๋นใหญ่ อยากได้พวกพ้อง อย่างตี้ว่ามาแล้วในอิสริยยศและบริวารยศ แต่ความอยากได้เกียรติยศแสดงออกมาได้หลายลักษณะ ยกตั๋วอย่าง อยากดี อยากเด่น อยากมีหน้ามีต๋า อยากสอบได้ตี้นึ่ง อยากหื้อเขามาชมว่าตั๋วเก่าเก่ง อยากหื้อเขาเคารพนับถือ อยากชนะคู่ต่อสู้ในก๋านแข่งขัน ได้เกียรติไปยืนบนตี้นึ่ง ได้ฮับถ้วยรางวัล ได้ฮับเหรียญ ความฮู้สึกเหล่าเนี้ยญาติโยม เป๋นความฮู้สึกของคนอยากได้เกียรติ อยากมีเกียรติ แต่แสดงออกในรูปแบบต่างๆ บางทีเจ้าตั๋วเองบ่ฮู้ว่าเป๋นคนอยากได้เกียรติ ความฮู้สึกอย่างนี้บางทีมันบังคับอยู่ตังหลังก๋านกระทำของคนเฮา มันมีอิทธิพลอ่อนๆ อยู่ตังหลัง ยกตั๋วอย่าง เวลาเฮาเตียวไปกับคนอื่น เตียวกู้กั๋นนี่นะ เยียะหื้อเตียวล้ำหน้าเขาโดยตี้บ่ฮู้ตั๋วนะ เมื่อมีจื้อในบัญชีร่วมกับคนอื่น ก็อยากจะจื้อของเฮาอยู่อันดับต้นๆ เอาง่ายๆ บ่ต้องหยัง อย่างเวลาอ่านจื้อญาติโยมคนนั้นฮอม คนนี้ฮอมเนี่ย ใผได้ยินจื้ออันดับแรกเนี่ย เกิดอัตต๋า ไปได้ยินจื้อตั๋วเก่ารองไป รองไป หรืออันดับท้ายๆ นี่บ่ใค่ม่วน เป๋นใดเปิ้นเถิงบ่อ่านจื้อเฮาก่อนคนแรกนั่น ทั้งๆ ตี้สิทธิ์เต้าเดียวกั๋นหมดอะ นะ อย่างบางทีเปิ้นเอาจื้อติดกระดานเรียงผ่อ ถ้าจื้อตั๋วเก่าอยู่ต้นๆ นี่ โอ้ เกิดความผยองปองขึ้นมา นั่น อยู่ในมุมเด่นๆ สักหน้อยอี้นะ หรือแม้กระทั่งก๋านถ่ายฮูปหมู่ เวลาไปถ่ายฮูปตวยกั๋น สี่ ห้า หก เจ็ด คน ก็ฮู้สึกว่าใค่มีจุดเด่น ใค่นั่ง ใค่อยู่ใก้ๆ ผู้หลักผู้ใหญ่ ท่านผู้ฟัง มันเป๋นอย่างนี้ ล้วนแล้วแต่ความอัตต๋า หรือว่าความอยากได้เกียรติ คือก๋านแสดงเกียรติทั้งสิ้นอะ ก็ฮู้สึกว่าดีอกดีใจ๋เป๋นพิเศษ ตี้ได้ยืนอู้กับคนใหญ่คนโต คนสำคัญสำคัญ หรือว่าคนนั้นเป๋นผู้ตี้มาในงานของตน นะ ความฮู้สึกเหล่านี้ญาติโยม เป๋นส่วนนึ่งของความอยากได้เกียรติ แต่เป๋นความฮู้สึกตี้ฝังลึกอยู่ในจิตใจ๋ บางทีเฮาต้องสังเกตผ่อ ถ้าบ่สังเกตบ่หัน นะ ความต้องก๋านเกียรตินั้นบ่ใจ้ของเสียหายนะ ท่านผู้ฟัง เป๋นของดี นะ ตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงได้บำเพ็ญปฏิบัติต๋นเป๋นผู้มีเกียรติ ท่านสาธุชน ท่านผู้ฟังตังหลาย แต่ข้อสำคัญก็จะต้องฮู้จักควบคุมความต้องก๋านของต๋น บ่ได้ป่อยหื้อมันลุกลามเลยเถิดเนาะ เพราะความต้องก๋านอย่างนั้นบางที ถ้ามันบ่ควบคุมหรือว่าบ่ได้ก๋ำหนด มันก็จะลามไปในตางเสีย เหมือนเปลวไฟ ไฟตี้เฮาเอามานึ่งข้าวมันก็ดี เอามาต้มน้ำ ชงกาแฟโอวัลติน บ่ว่าไฟตี้เฮาจุดขึ้นเอง หรือว่าไฟฟ้า อย่างไฟฟ้าตี้เฮาเอามาเลี้ยงเครื่องส่ง เอามาเปิดคอมพิวเตอร์ เปิดมิก เปิดไมค์ เอามาทำประโยชน์ต่างๆ หื้อแสงสว่าง ไฟตี้เฮาเอามาจุด เอามาหุงต้ม เอามาแก๋ง เอามาผัด เอามาปิ้ง มาจี่ แต่ถ้าว่าถ้ามันเกินไป ไฟนั้นมันก็อันตราย ช็อตต๋ายได้ ไหม้บ้านไหม้จองได้ นี่ บ่ควรจะหื้อลามไปในตางเสีย ท่านผู้ฟังญาติโยมต้องควบคุมหื้อมันอยู่ในจุดของมัน ถ้าบ่ได้ควบคุมก็เป๋นโต้ษมากกว่าเป๋นกุณเนาะ ถ้าความฮู้สึกหมู่นั้นได้ฮับก๋านควบคุมหื้อเป๋นระเบียบ เอาธรรมะเป๋นตั๋วกั้นไว้เหีย ก็จะเป๋นประโยชน์ในก๋านสร้างตั๋วขึ้นมา เหมือนเปลวไฟตี้ถูกควบคุมอยู่ในเต๋า เหมือนไฟฟ้าตี้ถูกควบคุมเอาไว้ในสายไฟฟ้า ตวยไปต๋ามเส้น ถ้าบ่ได้ควบคุมมันก็ไปทั่ว ไฟฟ้ามันก็ช็อตไปรั่วไปเรื่อยอะ มันฮั่ว เปิ้นควบคุมหื้อมันอยู่ในเส้นสายไฟ ก็ขอย้ำแถมหน่อยเนาะ ท่านผู้ฟังญาติโยม ตั๋วไฟนี่ เป๋นสิ่งประหลาดในโลกมนุษย์เฮานะ จะหื้อกุณก็ต่อเมื่อเฮาควบคุมเอาไว้ หื้อโต้ษก็เมื่อป่อยหื้อเป๋นอิสระ คืออยู่อย่างบ่มีขอบเขตนะ ไฟตี้ควบคุมไว้ก็ดูแลคนได้ตึงเมือง เมืองเจียงใหม่ เมืองเจียงฮาย เมืองลำปาง เมืองแป้ เมืองน่าน สว่างไสวนะ เจ๊ามาเฮาก็ใจ๊ไฟแล้วนี่ เนาะ เอาเสียบปลั๊กก็มา จะกิ๋นกาแฟ ใจ๊ไฟละ เถิงแม้บ่ใจ๊ไฟฟ้า เอา ก็ต้องใจ๊แก๊สใจ๊เต๋า แต่ก็ไฟแหมเมาะนะ ถ้าบ่ได้ควบคุม ถ้าหลุดออกจากก๋านควบคุมก็ไหม้บ้านไหม้จอง เผาบ้านเผาเฮือน ย่อยยับเหมือนกั๋น เหลือก้าขี้เถ้า ท่านผู้ฟังตังหลาย ความอยากได้เกียรติของคนเฮาก็เหมือนเดียวกั๋น ถ้าใผควบคุมหื้อดีก็มีกุณ ถ้าใผควบคุมบ่ดีก็มีโต้ษ ควบคุมดีมีคุณอนันต์ ควบคุมบ่ดีมีโต้ษมหันต์ นี่นี่ ท่านผู้ฟัง ต่อมา หื้อหัวข้อว่า เกียรติมาเกียรติไป บ่ใจ้เกลียดชังนะ เกียรติในตี้นี้คือเกียรติยศ คือจื้อเสียง เกียรติมาเกียรติไป กีรตินี่นะ บ่ใจ้เกลียด บ่ใจ้จังนะ มาไปอย่างใด ตี้ว่ามาเถิงตางมาตางไปของเกียรตินี่ ญาติโยม มอกหื้อหันเป๋นแนวปฏิบัติ แล้วก็จะได้ฮู้ว่ายศแขนงนี้เกิดได้อย่างใด เสื่อมได้อย่างใด ท่านผู้ฟังตังหลาย ก็ได้อู้มาแล้วว่า เกียรติได้แก่จื้อเสียงตี้เกิดขึ้นจากความดี เพราะฉะนั้น ตี้มาของเกียรตินี้ ก็คือก๋านทำความดี เกียรติเกิดจากตางอื่นบ่ได้ ถ้าจื้อเสียงใดเกิดจากตางอื่น ก็หื้อฮู้ว่าอันนั้นบ่ใจ้เกียรติ บางคน ขอโต้ษเนาะ ศรัทธาญาติโยม ส่วนมากจะเป๋นคนหนุ่มคนก๋ำวัยรุ่น เข้าใจ๋ว่าตั๋วเกียรติเนี่ยได้แก่ความเด่นเนาะ ก็คือทำอะหยังก็ต๋ามเนี่ย หื้อมันเด่น หื้อคนอู้เถิง หรือว่าหื้อคนเอ่ยเถิง อู้เถิง มีฮูปถ่ายลงหนังสือพิมพ์ กึ๊ดว่าอันนั้นเป๋นเกียรติแล้ว แต่มันเลยไป ท่านผู้ฟังญาติโยม อย่างมีข่าววันสองวันเนี่ย ละอ่อนรวมกั๋น 20 กว่าคน วกบุบเปิ้น ทำร้ายเปิ้นถนน เนี่ย เส้นใหม่เนี่ย ถนนเส้นสันป่าตอง ถนนรอบเมืองวงแหวนเนี่ย เส้นใหม่ไปตางแม่วางเนี่ย ออกข่าวเหรอ ถามว่าละอ่อนหมู่นั้นใค่มีเกียรติอี้ บ่ถูกอะ มันบ่ถูก เขาก็ใค่เด่นในกลุ่มเขาอะ แต่ไปทำบ่ถูกเนาะ ตั้งกลุ่มกั๋นขี่รถเครื่องขึ้นกองร้องกองเดิ็กเดิ่งเกิงคืน วกทำร้ายผู้สัญจรไปมาเถิงขั้นเลือดตกยางออกเนี่ย โอ้ บ่ถูกโลนี่ เกียรติเหล่านี้นี่บ่ถูก ใผจะไปมอบเกียรติบัตรหื้อ คนดีนี่เปิ้นมอบเกียรติบัตรหื้อ เก็บของได้ส่งคืนเจ้าของ ละอ่อนตี้กตัญญูเลี้ยงป้อเลี้ยงแม่นะ ควรจะมีเกียรติตั๋วนี้นักกว่า ท่านผู้ฟังญาติโยม นะ บางทีก็แต่งก๋ายวิปริต บางทีก็ โอ้ ครูบาอาจ๋ารย์ป้อแม่ว่าหยังบ่ฟัง เอาขี้ข้างเข้าถู อู้ไปนะ ศรัทธาญาติโยม เหยียบย่ำระเบียบแบบแผน ชอบทำตั๋วเป๋นหัวโจก นำคนตี้ฮู้เต้าบ่เถิงก๋าร กล้าแข็งต่อระเบียบวินัย อันนี้ญาติโยมเป๋นเรื่องของคนตี้ใค่เด่นเนาะ เขาก็ว่าเขาเป๋นคนมีเกียรตินะ ความเข้าใจ๋อย่างนี้นี่เป๋นความเข้าใจ๋ผิด ผิดแต๊ๆ ผิดด้วยก๋านกระทำตี้เป๋นความอยากเด่น อยากสร้างจุดของตั๋วเองขึ้นมา แต่ไปทำหื้อคนอื่นได้ฮับความตุ๊กข์อะ โอ้ หันข่าวแล้วอินดูแม่ก๊าป้อก๊าสองคนรถเครื่อง เมียเลือดเบอะเลือดเบอ ละอ่อน โอ้ ต้องจ้วยกั๋นตรวจตราเน่อ ก็คงจะบ่ใจ้คนอื่นไก๋อะนะ ลูกหลานเต๋มหมู่หั้นเนาะ เขาจะไปอยู่ไก๋ตี้ไหน คนไก๋แต่ว่าจะมาว่ะ รถเครื่องรวมกลุ่มกั๋นเนี่ย 20 กว่าคนเนี่ย เออ ป้อหลวงก๊า ชลบ. กั๋นหยังก็ต้อง แม่คืนแม่หยังก็ต้องตรวจตราละกำนี้ ก็มาอั้น เกิดทำร้ายคนนี่มันบ่ถูกต้องเนาะ มันท้าทายกฎหมาย คนตี้เปิ้นเดินทางเมื่อค่ำเมื่อคืน โอ้ จะไปก๊าไปขาย อุตส่าห์ออกบ้านมาเนาะ บอกลูกบอกเต้า จะไปก๊าไปขายเนาะ ไปเกิดบุบเปิ้นเหียอะ เจ็บเหียอะ บ่ไปเถิงกาดสักกำอะ มันบ่ถูกต้องเนาะ ศรัทธาญาติโยมเน่อ อันนี้คืออยากเด่นก็เด่นแต๊ ถ้าว่าตำรวจยับมา ไปลงหน้าหนังสือพิมพ์ก็ใค่เด่น ยังบ่เด่น ไปตึ๊ดหน้าเนี่ยหยัง เออ เอาหมวก เอาหยัง เอาเสื้อคลุมหน้าคลุมต๋า ก็ยังบ่เปิดหน้าหื้อผ่อเลย ไปคลุมเนี่ยหยัง ใค่เด่นดูเนาะ ศรัทธาญาติโยมต้านตังหลาย ฮู้ทีอย่างอั้นนี่บ่แสดงตั๋ว แต่ไปทำลายคนอื่น ไปทำร้ายคนอื่นนี่แสดงตั๋ว เมื่อถูกจับมานี่บ่แสดงตั๋ว เออ นั่น โอ้ ไปสร้างเกียรติอย่างอั้น มันบ่ดีนะ ถ้าจะเซาะตำรับตำราในก๋านสร้างเกียรติ ท่านผู้ฟังญาติโยม ตี้ย่อแล้วก็สมบูรณ์แล้วก็ได้ผลนี่ วิธีสร้างเกียรติต๋ามหลักของพระพุทธศาสนาตี้เหมาะสม เพราะว่าพุทธองค์เป๋นเจ้าของตำรับ หื้อปฏิบัติโดยเหตุผลเนาะ ศรัทธาญาติโยม คนจะได้เกียรติเพราะสัจจะ เออ เฮาก็ส่อความหื้อเฮาหันว่า เกียรติเป๋นสิ่งตี้ทำหื้อเกิดขึ้นได้ แล้วก็ทำด้วยสัจจะ สัจจะคืออะหยัง หมายความว่าอย่างใด ก็ญาติโยมตังหลายเฮาก็จะมาฟังกั๋นในโอกาสต่อไปเนาะ เออ สำหรับเจ๊านี้ก็ผ่อเวลาแล้วก็ตี 5:38 นาที โอ้ เวลานี้ก็ไวเน่อ เนาะ เผลอแป๊บเดียวบ่ดาย โอ้ ว่าจะเอาจื้อของหมู่ศรัทธาตางดอยสะเก็ดมาอ่าน ว่าเอาติดไว้ก่อน ก็เดี๋ยววันพูกจะเอามาตำไว้ตี้โต๊ะนี่ ลืมแหมวะ ปุ้น มีในถุงย่ามปุ้น ท่านพระครูชลทานพิทักษ์เปิ้นเอาหื้อ อันนี้หมู่ดอยสะเก็ดเน่อ เขาฟังวิทยุ 104 แล้วก็ได้ยินว่าใผจะฮอมบุญตี้ม่อนพระศรีสองเมืองก็ไปฮอมได้ตี้วัดแม่ฮ่องไคร้กา วัดแม่ห้วยเงินม่วงตนกา วัดป่าป้องกา เนี่ย ก็เปิ้นก็ไปฮอมกั๋นจริงๆ แล้วก็จะเอาจื้อเปิ้นมาอ่านในสัปดาห์นี้ก็ เออ ลืมไป ยังมีหั้นอยู่ ยังมีในถุงย่ามอยู่ โอ้ นั่น ถ้ากึ๊ดใจ๋ได้ก็ควรจะเอามาไว้เลย เวลาเฮาจะไปไหนก็ต๋าม เฮากึ๊ดได้บ่าเดี่ยว เฮาต้องไปเอาบ่าเดี่ยวนี่นะ ถ้าบ่อั้นนี่ เฮาไปเยียะอย่างอื่นแล้วลืมอันนั้นไปแหมอะ เนาะ เออ เฮาจะไปหั้นไปนี่ เฮาต้องเกียมครัวไว้ เออ เฮาต้องเอามายองไว้ บางทีอาตมาเถิงขนาดตี้ว่า กึ๊ดได้ก็เขียนใส่เป๋นอย่างกระดาษแผ่นนึ่ง เขียนเป๋นอย่าง แล้วเฮาก็เอามาไว้ตี้หน้าประตู๋เฮาเลย เอาเก้าอี้มาเหียตั๋ว เวลาเฮาเตียวออกมานี่ เฮาปะมันเลยว่าอันนี้เฮาจะเอาไป แต่ถ้าเฮากึ๊ดไว้บ่ดายนะ โอ้ เผื่อจะไปแต๊ๆ ลืมไปเสีย ตึงมี อันนี้ก็เหมือนกั๋นอะ มาแล้ว อาทิตย์ตี้แล้วว่าจะเอามาอ่านอาทิตย์นี้ เผื่อตัดวันจันทร์วันนี้ ลืมแถมแล้ว ปอจะดีไปแถมเตื้อ วันนี้จะไปแหม ก็ยังมีในถุงย่ามหั้นอยู่ เออ นั่น แต่วันซืนก็มีลูกหลานของแม่สุนันทา กันทะอูบ เปิ้นโทรมา แม่อุ๊ยฟังตึงวันปู๊น อยู่บวกก๊าง สันก๋ำแปง บ้านโป่ง ก็โทรมาว่า เออ ฮอมก้าอินเทอร์เน็ต ก้าไฟ 100 อี้เนาะ ก๋านเตสน์ 100 แล้วก็ฮอมพระศรีสองเมืองแถม 100 ได้ฮับแล้วเน่อ 300 บาท ก็อนุโมทนา ส่วนญาติโยมตี้เป๋นผู้ฟังบ่าย 3 นี่ก็ได้แจ้งครูบาอาจ๋ารย์พระสงฆ์ตี้เปิ้นเตสน์แล้ว ไปจ๋นเถิงสิ้นปี๋นะ เฮานิมนต์เปิ้นเตสน์เถิงสิ้นปี๋ปู๊น เพราะช่วงก๋างวันอาตมาตึงมีเวลา ยิ่งวันปุ๊ดนี่ก็ต้านพระครูสุเมธก็เปิ้นบ่ปิ๊กมาเตื้อ เปิ้นไปจ๋ำพรรษาตี้อเมริกาปู๊น ความจริงก็ออนไลน์ก็ได้อะ แต่มันคนละเวลา ของเฮานี่เป๋นเมื่อแลง ของเปิ้นนี่ตี๋ 3 เนี่ย เฮาอินดูเปิ้นก่ะ เฮานี่บ่าย 3 เนี่ย ของเปิ้นตี๋ 2 ตี๋ 3 เนี่ย ทีถ้าของเฮา 2 ทุ่มนี่ เฮาปอจะดีหลับละ เปิ้นก่ำลังตื่นเนี่ย มันปิ้นกั๋นน่ะ ของเฮา 2 ทุ่มนี่ ของเปิ้น 8 โมงเมื่องายเนี่ย เมื่อเจ๊าเนี่ย ของเฮาจะเข้านอน ของเปิ้นตื่น มันปิ้นกั๋น ของเฮาอย่างเมื่อเดี๋ยวนี้ ของเฮานี่ เฮาก่ำลังจะตื่น ของเปิ้นจะค่ำแล้วนะ จะ 6 โมงแลงแล้วนี่ เฮานี่ส่วยหน้า ของเปิ้นเข้านอนนี่ ถ้าเปิ้นเข้านอน ของเฮาส่วยหน้า มันปิ้นกั๋นเนาะ ก็เลยว่า เออ เอาไว้สิ้นปี๋ ก็นิมนต์ญาติโยมจะได้ฟัง นิมนต์ครูบาอาจ๋ารย์ หื้อเปิ้นเตสน์จ๋นเถิงสิ้นปี๋ปู๊นเน่อ เวลาบ่าย 3 นี่นะ แล้วเฮาจะตานหื้อเปิ้นในวันสิ้นปี๋ปู๊นน่ะ ก็เดี๋ยวผ่อวันผ่อหยังเหียกำก่อน จะนิมนต์เปิ้นไปตานตี้ม่อนสองเมืองปู๊นน่ะนะ นิมนต์เปิ้นเตสน์ นิมนต์เปิ้นเตสน์ ต๋นไหนก็อาจจะได้มาหงายต๋นมาตอนต๋นไปเลยเนาะ อันนี้ญาติโยมตังหลาย บ่าเดี่ยวนี้ตังเมืองฝางเปิ้นก็รวบรวมกั๋น ไปฮอมกั๋นตี้แม่จงดี แม่บุญปั๋น ปานหมอกเพิ่มมาอี้เนาะ แหมหลายๆ ต้านนะ เออ ก็เดี๋ยวจะอ่าน ป้อน้อยบุญปั๋น มโนคร อันนี้พร้อมกับแม่สายรุ้ง พิคุณ 500 บาท แม่ขันแก้ว ปานหมอก 500 บาท แม่บัวผัด อุหลัน 500 บาท แม่จงดี เชื่อกันทา 500 บาท แม่จันทร์ศรี สุขขา 500 บาท แม่คำน้อย สุขปัญญา 200 บาท แม่มีชัย พิญโญภาส 200 บาท ป้อมา แม่เม็ด สมร่าง บ้านเสาหิน เมืองฝาง 300 บาท แม่จันทร์ฟอง คำบาง บ้านเสาหิน เมืองฝาง 100 บาท แม่บุญปั๋น ปานหมอก 100 บาท อันนี้เปิ้นรวมกั๋นได้ 3,400 แล้ว ก็เลยว่า ญาติโยมเฮาตังหลายตี้เฮาฟังกั๋นในตลอดพรรษาเนี่ย ญาติโยมจะฮอมส่วนตั๋วก็โทรศัพท์ไปส่วนตั๋วในรายก๋านเจ้าตั๋วเปิ้นเอง อันนี้ยิงตรงไปเลย แต่ถ้าเฮาจะเอารวมกั๋น บางต้านว่า เออ เฮาจะมี 100 เฮาฮอม 100 ได้ก็ได้ ถ้าเฮาฮอม 100 ก็เฮาได้ตานตึงแปดต๋นเนี่ย เออ เฮาเอามารวมกั๋นแล้วเฮาเฉลี่ยถวายหื้อเต้ากั๋นหมดนะ ถ้าเฮาตานต๋นร้อยต๋นร้อย เฮาก็ 800 กว่านี้แต๊ แต่ถ้าเฮาตาน 100 เฮามีเต้าเอี้ย ก๋ำลังเฮามีเต้าเอี้ย 100 เฮาก็ได้ตานแปดต๋น เออ ถ้าเฮาตานต๋น 10 ก็ 80 เนาะ ต๋ามก๋ำลังเน่อ ปู๋จาความเปียรเปิ้น ก็เฮาฟังเปิ้นมาสุดวัสสา แล้วไปต่อแหม ต่อแหม 3 เดือนวันเนี้ย ตุลา พฤศจิกา ธันวา ดู ฟังเปิ้นมา 3 เดือน แล้วก็ต่อเวลาไปแถม พฤศจิกา ธันวา 2 เดือนเนาะ เน่อ อันนี้ก็เจิญจวน เฉพาะหมู่ตี้ฟังบ่าย 3 นี่นะ หมู่เวียงป่าเป้า หมู่วังเหนือ บางหมู่บ้านเปิ้นก็บ่ได้ยิน เพราะว่าเวลาบ่าย 3 ถ้าว่าหมดปี๋นี้แล้วก็ กำนั้นเฮาก็ก้อยมาอู้กั๋นแถมกำเนาะ ต๋นใดปอสะดวกก็อาจจะปรับมาเป๋นเมื่อคืนพ่อง นี่เนาะ อาจจะยืนไว้เมื่อวันพ่อง นี่เนาะ แต่หื้ออยู่ตวยกั๋นหมดกู้ต๋นนะ แล้วก็จะมีครูบาอาจ๋ารย์ต๋นใหม่ๆ มาแถมก็ บางต๋นก็ว่าผ่อก่อนนะ บางต๋นก็บ่สะดวกเตื้อ บางต๋นก็ได้ก้า มันตึงมีญาติโยมเนาะ บางต๋นเปิ้นก็ได้ ชั่วโมงนี่ได้สบาย เออ อันนี้ก็แล้วแต่เปิ้นสะดวกใจ๋ บางต๋นเปิ้นสะดวก บางต๋นเปิ้นบ่สะดวก อันนี้ก็แล้วแต่นะ แต่อย่างอาตมาเขานี่ม่วนนะ เวลามาอู้ธรรมะนี่มันมีความสุขเนาะ ตี้เฮาทำหื้อคนอื่นได้มีความสุข อันเตื้อ เออ เหน็ดเหนื่อยอย่างมาน้อย เออ ถ้าเถิงเวลา ได้เวลาจะออกวิทยุนี่ เหมือนมันได้วัคซีนน่ะ เหมือนได้วิตามิน เนาะ อันตี้เหน็ดเหนื่อยอย่างมา โอ้ วันนี้เฮาจะเอนก๋ายพักสักกำ โอ้ จะได้ออกวิทยุแล้วมันฮู้สึกว่าจื้นขึ้นมาเลยทันทีนี่ อันนี้เปิ้นฮ้องว่าเป๋นจิตวิญญาณมากกว่าหน้าตี้ หน้าตี้นี่บางทีเฮาละเว้นได้นะ โอ้ มันยาก ขี้คร้านกา ละเว้นต่อหน้าตี้ แต่ว่าจิตวิญญาณตี้มันฝังอยู่ในนี่เนี่ย ทำตลอดนะ ทำจ๋นเป๋นลมหายใจ๋ไปเลยเนาะ เอาละเน่อ ขออนุโมทนาทุกท่าน ต่อไปใผจะอู้จ๋า ก็เจริญปอนเข้ามาตี้หมายเลข 0998366322 ก็วันนี้ก็จะไปแอ่วตี้ม่อนพระศรีสองเมืองเหียกำก่อน เว้น 3 วัน ก็วันนี้ไป วันพูกอาจจะบ่ได้ไป ไปแหมกำก็ป๊วะ เออ ไปแหมกำก็ป๊วะวันศีลป๊วะเนาะ เนาะ อาจจะไปวันศีล หรือบ่ไปวันศีล เดี๋ยวผ่องานวันนี้แถมกำ เออ 0998366322 เหลือเวลาแถม 13 นาที ต๋อนนี้ตี 5 47 48 นาที ท่านผู้ฟังจะอู้จ๋าก็ขอเจริญปอนเข้ามา เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว บ้านบวกเมืองลี้ อ้าว บ่ได้ฟังก็ยังท่านว่านะ อ๋อ เมืองลี้บ่มี บ่าย 3 บ่มีแหละ เปิ้นก็มีเมื่อเจ๊าเหีย อ้าว โอเค มีเมื่อเจ๊า เจ้า เจ้า ก็อ้อกะ เฮาก็ฟังต๋ามเวลาเปิ้นเนี่ยกะเนาะ อ้าว เจ้า เจ้า โมทนา อู้ แต่คืนนี้ฝนตกหนักเน่อ มาผ่อดาวเทียมนี่นะ กรมอุตุนี่แถบเวียงป่าเป้า ดอยสะเก็ดเนี่ยหมู่เนี่ย แต่บ่เถิงดอยหล่อเหาะ ดอยหล่อบ่ตก เจริญปอน ไหว้สาหลวงปู่ โทรจากตังใด เออ จากบ้านคอกหมูป่า อำเภอสันทราย อ๋อ คอกหมูป่า ครับ ได้ยินชัดดีเนาะ ชัดจะดี ฟังตั้งเมื่อ 3 โมง เมื่อท่านเปิด สวดทำวัตรเจ๊าเหรอ เออ วันนี้เป๋นทำวัตรเจ๊ากับบทแผ่เมตต๋า ครับ เออ ถ้าไปจัด ขอบคุณมากเลย ปู๊นแถมแล้วมาต่อตี 5 แถมนี่ร่างก๋ายมันบ่ใค่ไหวอะ เออ แม่นละครับ แม่นละ ดีเหมือนกั๋นนะ ตี 5 ได้ฟัง เออ นั่น เทศน์เอาเนาะ ฟังท่านพระครูเทศน์เอาครับ แม่นละ มาฟังตี 5 เอาอย่า ครับ แถมอย่างนึ่งก็ ขอบคุณ นะครับ สาธุ ไหว้สาครับ สภาพอากาศมันบ่เอื้อตวยวันนี้ ก็ต้องขออภัย บางคนนี่ลุกเจ๊าบ่ได้ยินเสียงก็กระวนกระวาย ก็เฮาก็สวดตวยกั๋นไปเนาะ ตี 3 ตี 4 นอนฟังสวด อยู่ตี้จังหวะ อย่างวันพูกนี่ได้เข้าอะ วันพูกนี่ได้เข้าอยู่ วันก๋านกับวันปุ๊ดนี่ได้เข้า เพราะว่าวันก๋านนี่เป๋นท่านสาธิต อาตมาเข้าเหียชั่วโมงเดียวเนี่ย มีคนกะหลาอยู่ อย่างวันปุ๊ดนี่ก็ท่านธนอัตเนี่ย มีคนกะหลาจ้วยอยู่เนี่ย คั่นหั้นเหียชั่วโมง เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์เจ้า โทรจากตางใด บ้านโป่งหนองเจ้า แม่นิดเจ้า โป่งหนองเนาะ เจ้า ฝนตกหนักก่อตะคืน หนักอยู่เจ้า แน่นหนาเนาะ ปะโธ่ ฝนมันตึงมาหั้นเป๋นแถบเลยนะ มันตกตั้งแต่ 2 ทุ่ม โด ตังวังเหนือ เวียงป่าเป้าโด เดี๋ยวนี้เอี้ยนละบ่ หยุดละบ่ เดี๋ยวนี้หยุดแล้วเจ้า โอ้ มากึ๊ดเถิงศาลาตี้นอนบนหั้น เออ ได้รอบ่ตกกะเจ้า บ่มีนะ เข้าบ้านเราตกขนาด บ่มี ได้รอนี่บ่ตก บ่ได้คิวเตื้อ บึดก็ถ้าจะไปอ่ะหมู่ มันมาตังห้า มันมาหายแต่หมู่เนี่ย หายแต่หมู่สันทราย สันก๋ำแปงนี่เหรอ อ๋อ มาเถิงเจียงใหม่แต๊ สักกำสลายไปเหีย เจ้า มันมาตังเหนือเฮ้ย ฝนนะ เจ้า โอ้ ตกหนักบ้านเฮานะ พะเยาปู๊นน่ะ พะเยา เจียงแสน เจียงฮาย ลำปางแหละ มาเจียงใหม่ มันอ้อมไปตังเมืองฝางปู๊นเฮ้ย เออ มันเว้นไปเหีย เออ มันอ้อมตี๋อบ มันบ่เถิงสักกำ วันนี้ถ้าจะเถิงก็บ่ฮู้ ก็มันเป่งไปเหียนี้ สลายไปเหีย เจ้า เออ โมทนา เป๋นก๋ำลังใจ๋นะเจ้า สาธุ โอ้ หาแต่คืนนี้หมู่เวียงป่าเป้านี่เปิ้นปอใจ๋ก่ะ เจริญปอน ไหว้สาเจ้า บ้านมะกอก นี่ไม่ใช่บ้านกอกนะเจ้า มะกอก มะกอก เจ้า มะกอก ชัดแจ๋วเลยอาจ๋ารย์ ฟังสถานีไหน ชัดแจ๋ว มันฟังชัดแต่อย่างนี้ 90 ปลายเนี่ย โอ้ 98 แล้วก่ะ เออ 98 98.75 เนาะ เออ ดีเนาะ พักสุขภาพพักผ่อนนะอาจ๋ารย์ เออ โอ้โห ดีเลย เออ นั่นก่ะ เออ ของสุขภาพอาจ๋ารย์ ดีแล้วเนาะ แม่ฟังกั๋นเนอะ แม่แก้วกะ แม่แก้ว แม่จันทร์ศรีนะกะ อ๋อ แม่จันทร์ศรี ขอจะยืมแม่ ซุ่มสาร อมสาร ไปแต่ย่าง คือ เออ เออ เปิ้นไง เปิ้นเป๋น เปิ้นนำตางแม่ไง มันจะใช้จื้อเก่า เออ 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 โมทนา โมทนา เจ้า สาธุ 0998366322 เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน ฮะ เมืองฝางเจ้า บ้านนันทารามเจ้า อ๋อ เมืองฝางนันทาราม โอ้ ขอบคุณเด่นรักเตี้ยวคาถาหื้อ มันจะมีวันพูกก่อนกะ ท่านพระครูเมืองฝางอะ รายก๋านเปิ้นจะมีวันพูกก่อน เด่นรัก เออ เนี่ย ลมแฮงกว่าท่านเมืองฝาง อ๋อ ฝนเป๋นลมตะคืนน่ะ มีกุฏิเวียงป่าเป้าก็มี ไปเมืองฝาง ไปเมืองป่าเป้า เออ โมทนาเน่อ เจ้า สาธุ เจริญปอน เจ้า ไหว้สาเจ้าท่านครู โทรจากตี้ไหน จาก